దేవుని సంఘమా, ఒక మాట జాగ్రత్తగా వినండి. ఎప్పుడైనా కానీ సంఘంలో 2 విధానాలు ఉంటాయి. ఒకటి పడిపోయిన వర్గం, ఒకటి నిలబడిన వర్గం. మనం పడిపోయిన వాళ్ళు చూడొద్దు, నిలబడిన వాళ్ళ వైపు చూడొద్దు. మనం ఎప్పుడు నిలబెట్టే దేవుని వైపు చూద్దాం. దేవుని బిడ్డలారా, హల్లెలూయా. పడిపోయిన వాళ్ళ వైపు చూస్తే ఏమనిపిస్తుంది తెలుసా? అంత టోళ్ళే పడిపోయారు, మనం ఎంత పడిపోదాం. నిలబడిన వాళ్ళని ఒకవేళ మాదిరిగా తీసుకున్నాం అనుకోండి, పోనా ఆ నిలబడిన వాళ్ళన్నా ఎప్పటి వరకు నిలకడగా ఉంటారో. అందుకని ప్రభు సింపుల్గా ఒక మాట చెప్పాడు, ఎప్పుడు యేసు వైపు చూద్దాం. మరి ఇంకెందుకంటే చర్చికి రావడం? నువ్వు నిలబడాలన్నా నిలబట్టాలన్నా కొంతమంది చుట్టూ ఉంటారు కదా, పురుకొల్పే వాళ్ళు ఉంటారు. నువ్వు ఆరిపోకుండా, నువ్వు పడిపోకుండా 10 మంది కలిస్తే మంట పెరుగుతుంది. ఒకవేళ కొంతమంది సతికిలు పడిపోవాలన్న ఆశ ఉన్నా, రే వీళ్ళకి ప్రార్థన చేస్తున్నారా, మనం కూడా చేద్దాం. వీళ్ళ భక్తిలో నిలబడరు, మనం నిలబడదాం. చాలా సంతోషం. దేవుని కొరకు అలా నిలబడే వాళ్ళు కొంతమంది అయినా ఉన్నారు సంఘంలో. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా.